그토록 붉은 사랑. 림태주. 행성 B. 어머니의 편지. 아들아 보아라. 나는 원체 배우지 못했다. 호미 잡는 것보다 글 쓰는 것이 천만배 고되다. 그리 알고 서툴게 썼더라도 너는 새겨서 읽으면 된다. 내 유품을 뒤적여 내가 이 편지를 수습할 때면 나는 이미 다른 세상에 가 있을 거다. 서러워할 일도 가슴 칠 일도 아니다. 가을이 지나고 겨울이 왔을 뿐이다. 살아도 산 것이 아니고 죽어도 죽은 것이 아닌 것도 있다. 살려서 간직하는 건 산 사람의 몫이다. 그러니 무엇을 슬퍼한단 말이냐. 나는 옛날 사람이라서 주어진 대로 살았다. 마음대로라는 게 애당초 없는 줄 알고 살았다. 너희를 낳을 때는 힘들었지만 낳고 보니 정답고 의지가 돼서 좋았고, 들에 나가 돌밭을 고를 때는 고단했지만 밭일랑이랑 당근이며 무며 감자알이 통통하게 몰려 나올 때는 내가 조물주인 것처럼 좋았다. 깨꽃은 얼마나 이쁘더냐. 양파꽃은 얼마나 환하더냐. 나는 도라지 씨를 일부러 넘치게 뿌렸다. 그 자태고운 도라지 꽃들이 무리지어 넘실거릴 때 내게는 그곳이 극락이었다. 나는 뿌리고 기르고 거두었으니 이것으로 족하다. 나는 뜻이 없다. 그런 걸 내세울 도량이 있을 리 없다. 나는 밥 지어 먹이는 것으로 내 소임을 다했다. 봄이 오면 여린 쑥을 뜯어다 된장국을 끓였고, 여름에는 강에 나가 제첩 한 소쿠리 얻어다 맑은 국을 끓였다. 가을에는 미꾸라지를 무쇠솥에 삶아 추어탕을 끓였고, 겨울에는 가을물을 썰어 칼칼한 동태탕을 끓여냈다. 이것이 내 삶의 전부다. 너는 책줄이라도 읽었으니 나를 헤아릴 것이다. 너 어렸을 적 내가 나에게 맺힌 듯이 물었었다. 이장집 잔치마당에서 일 돕던 다른 여편네들은 지 새끼들 불러 전 나불행이며 유밀가 부스러기를 주섬주섬 챙겨 먹일 때 엄마는 왜 못 본 척 나를 외면했느냐고 내게 따져 물었다. 나는 여태 대답하지 않았다. 높은 사람들이 만든 세상의 지엄한 윤리와 법도를 나는 모른다. 그저 사람 사는 데는 인정과 도리가 있어야 한다는 것만 겨우 알 뿐이다. 남의 예식이지만 나는 그에 맞는 예의를 보이려고 했다. 그것은 가난과 상관없는 나의 인정이었고 도리였다. 그런데 내가 그 일을 서러워하며 물을 때마다 나도 가만히 아팠다. 생각할수록 두고두고 잘못한 일이 되었다. 내 도리의 값어치보다 내 입에 들어가는 떡 한 점이 더 지엄하고 존귀하다는 걸 어미로서 너무 늦게 알았다. 내 가슴에 박힌 멍울이다. 이미 용서했더라도 어미를 용서하거라. 부박하기 그지없다. 내가 어미 사는 것을 보았듯이 산다는 것은 종잡을 수가 없다. 요망하기가 한여름 날씨 같아서 비 내리겠다 싶은 날은 해가 나고 맑구나 싶은 날은 느닷없이 소낙비가 들이닥친다. 나는 새벽마다 물 한 그릇 올리고 촛불 한 자루 밝혀서 천지신명께 기댔다. 운수소간의 변덕을 어쩌진 못해도 아주 못살게 하지는 않을 거라고 믿었다. 물살이 센 강을 건널 때는 물살을 따라 같이 흐르면서 건너야 한다. 너는 내가 세운 뜻으로 너를 가두지 말고 내가 정한 잣대로 남을 아프게 하지도 마라.
내가 아프면 남도 아프고 남이 힘들면 너도 힘들게 된다. 해롭고 이롭고는 이것을 기준으로 삼으면 아무 탈이 없을 것이다. 세상 사는 거 별거 없다. 속 끓이지 말고 살아라. 너는 이 어미처럼 애태우고 참으며 제 속을 파먹고 살지 마라. 힘든 날이 있을 것이다. 힘든 날은 참지 말고 울음을 꺼내 울어라. 더없이 좋은 날도 있을 것이다. 그런 날은 참지 말고 기뻐하고 자랑하고 다녀라. 세상 것은 욕심을 내면 호락호락 곁을 내주지 않지만 욕심을 덜면 봄볕에 담벼락 허물어지듯이 허술하고 다정한 구석을 내보여 줄 것이다. 별것 없다. 체면 차리지 말고 살아라. 왕우장상의 씨가 따로 없고 귀천이 따로 없는 세상이니 내가 너의 존엄을 세우면 그만일 것이다. 아녀자들이 알곡의 티끌을 고를 때 키를 높이 들고 바람에 까분다. 니를 고를 때는 채를 가까이 끌어당겨 흔든다. 티끌은 가벼우니 멀리 날려보내려고 그러는 것이고 니는 자세히 보아야 하니 그런 것이다. 사는 이치가 이와 다르지 않더구나. 부질없고 쓸모없는 것들은 담아두지 말고 바람 부는 언덕배기에 올라 날려보내라. 소중하게 여기는 것이라면 지극히 살피고 몸을 가까이 기울이면 된다. 어려울 일이 없다. 나는 내가 남보란 듯이 잘 살기를 바라지 않는다. 억척떨며 살기를 바라지 않는다. 괴롭지 않게 마음 가는 대로 순순하고 수월하게 살기를 바란다. 홍곤하고 희미하구나. 자주 눈비가 다녀갔지만 맑게 갯날 사이사이 살구꽃이 피고 수수가 여물고 단풍물이 들어서 좋았다. 그런대로 괜찮았다. 그러니 내 삶을 가여워하지도 애달파하지도 마라. 부질없이 길게 말했다. 살아서 한 번도 해본 적 없는 말을 여기에 남긴다. 나는 너를 사랑으로 낳아서 사랑으로 키웠다. 내 자식으로 와주어서 고맙고 염치 없었다. 너는 정성껏 살아라. 첫 경험. 뚝섬역 부근 좁은 골목길 안에 비사벌 전주 콩나물 국밥 식당이 있다. 심심치 않게 해장하러 다니는 나만의 숨겨둔 맛집이다. 아무나 데려가지 않는다. 봄밤에 취해서 해장이 그리웠다. 친해지고 싶은 사람을 불러내 콩나물 국밥의 정수를 보여주었다. 그는 맑고 시원하고 깊은 맛에 열광했다. 나는 국물 맛이 아니라 그의 수다스러운 열광과 찬양을 음미하며 먹었다. 그에겐 생애 처음이고 나에겐 무덤덤한 반복이다. 첫을 아껴야 하는 이유이리라. 새봄이다. 내 생에 이 봄은 처음이고 단 한 번뿐이다. 17살의 첫눈, 20살의 첫사랑, 30살에 내게 온 첫 아이처럼 순결하고 고귀하다. 새잎의 인맥 하나하나를 헤아려 가슴에 새겨둬야지. 냉이밭에 앉아서 두어줌 냉이를 캐러 호미를 들고 산밭으로 나섰다. 호미질을 하는데 겨우내 헐거워진 손잡이가 휑하니 순배를 밀어낸다. 낯선 햇빛이 부신지 순배는 녹슨 손으로 연신 눈을 비비댄다. 처음 봄 구경을 나왔으리라. 자루 안에 밀어넣는 게 가혹하게 여겨져 냉이밭에 주저앉아 한참을 바라보았다. 순배라는 말은 가슴 아픈 말이다. 가슴을 베이고 깊이 웅크린 말이다. 어둠에 박혀 끝내 상처를 드러내지 않는 말이다. 숨죽이며 그리움의 끝을 닳도록 벼리고 산 어머니를 닮은 말이다. 나는 묵묵히 순배를 자루 안으로 밀어넣는다. 냉이 뿌리가 박힌 저 아래까지
깊게 호미나를 박아 넣는다. 혈액을 뜨겁게 덮이는 냉이 된장국을 먹어야겠기에 흙에서 살냄새가 진동한다. 깊게 호미나를 박아 넣는다. 춘천 가는 기차. 춘천에는 시인이 산다. 나는 시인을 만나러 춘천에 간다. 아니다. 시인은 핑계고 그냥 춘천이 보고 싶어 춘천에 간다. 봄이 아니라도 춘천은 항상 봄인 것 같으니까. 유한진 시인의 시에도 내 마음이 고스란히 나온다. 까닭도 연고도 없이 가고 싶지. 얼음 풀리는 냇가에 새파란 운미나리 발돋움할 거라. 녹담한 눈 융단 발치에 두고 마른 억새 깨벗은 나뭇가지 사이사이로 피고 있는 진달래꽃을 닮은 누가 있을 거라. 왜 느닷없이 불쑥불쑥 춘천에 가고 싶어지지. 유한진의 시 춘천은 가을도 봄이지 부분. 경춘선은 빗속에 갇혔다. 사람들이 접어드는 젖은 우산에서 오이 냄새가 난다. 오래된 영화관에서 상영하는 웨스턴 무비처럼 소란이 끓고 말발굽 소리가 울린다. 내 안에는 내 안에서 길을 잃을지 모르는 사랑이 타고 있다. 사랑이 양각으로 존재를 밀고 들어오면 나는 음각으로 새겨진다. 메밀묵인 듯 받아들이지 않으면 나는 사랑에 눌려 구겨질 것이다. 기차가 커브를 돌며 덜컹거릴 때마다 내 가슴에 새겨진 별자리에서 불이 켜진다. 기차는 백양리역의 백양나무 터널을 지나간다. 김유정역을 지나며 기차는 동백꽃 뚝뚝 떨어지는 진한 봄 쪽으로 쏠린다. 북한강의 굴곡을 몸으로 받아들이며 느린 유속을 헤아리며 멈출 듯 멈추지 않는 길 위의 시간들을 기차는 지나간다. 안개에 갇힌 수목과 세월과 그리운 것들 사이로 길을 내며 흘러간다. 가출한 사랑은 길을 잃지 않고 내게 도착할 수 있을까? 무수한 별들이 태어나고 소멸해 가는 곳, 푸르고 시린 우주의 계절이 봄으로 휴전한 곳, 짙은 물안개 핀 그곳에 한 남자가 끌고 다니는 생애의 기차가 멎는다. 사시사철 아린 봄, 나는 춘천이다. 붉은 사랑. 미친 여자가 우리 동네에 흘러들어와 살았다. 예전엔 어느 마을이나 비렁뱅이나 미친 여자를 한둘쯤 품고 살았다. 미친 여자에게는 부풀려지고 와전된 미친 사랑의 전설이 있게 마련이다. 멀쩡하고 아리따운 처녀가 왜 저 지경으로 미치게 됐는가에 대한 비극소설. 시련이 너무 지독하면 사람의 정신은 전구의 필라멘트처럼 어느 순간 툭 끊어져 버리기도 하니까. 그녀에게 사랑하는 도해지 남자가 있었다. 불장난이었던 남자는 그녀를 남겨두고 호련히 종적을 감추었고 뱃속에 있던 태아를 부모는 모질게 지원했다. 그녀는 견디기 힘들었다. 사랑을 잃고 목숨 같은 분신마저 잃자 가까스로 버티던 그녀의 삶은 일시에 암전돼 버렸다. 그녀는 느닷없이 웃음을 터뜨리고 까닭없이 울고 혼자 웅얼거렸다. 그녀는 밤과 낮을 구분하지 못했고 집을 나와 되돌아가는 길과 자신의 정체를 놓쳐버렸다. 그녀는 그렇게 우리 마을에 흘러들어왔고 마을은 그녀를 독리의 일원으로 거두어 먹였다. 나는 무서워서 그녀를 피했으나 점점 무덤덤하게 받아들였다. 학교를 마치고 돌아오면 그녀는 내 뒤를 졸졸 따라왔다. 어린 나에게 해코지를 한 것은 아니었으나 가까이 하기엔 힘들었다. 그녀에게 나는 가끔씩 손에 들고 있던 먹을거리들을 건네주곤 했다. 그녀는 팔짝팔짝 뛰며 그것을 달게 받아먹었다. 맛있어? 하고 내가 물으면
희죽 웃으며 몸을 베베고 왔다. 상급 학교에 진학하면서 나는 마을을 떠났다. 어느 해 여름방학 때 시골에 내려와서야 나는 그녀가 마을에서 사라진 것을 알게 되었다. 미친 여자가 없는 마을은 수몰지구처럼 외로움의 저수지에 잠긴 듯했다. 나는 이따금씩 그녀를 떠올렸다. 그녀처럼 온전히 생을 놓아버리는 그런 불띠붉은 사랑을 해보고 싶다는 생각을 그 나이에 했다. 내가 팥빙수를 싫어하는 이유. 친구야, 너는 입이 무거우니까 너에게만 말한다. 내가 하는 말을 아무에게도 퍼뜨리지 말고 너만 듣고 잊어버리기 바란다. 오늘은 무지 더운 날이었다. 지하철에서 내려 사무실까지 오는데 땀이 비 오듯 흘렀다. 이 삭막한 도시에는 떼약볕을 피할 나무 그늘이 당치 없더구나. 웬 카페들은 그리 많은지 팥빙수 그림이 유리창에 다닥다닥 달라붙어 나를 심하게 유혹했다. 그러나 나는 고개를 돌려 유혹에 굴하지 않고 당당히 지나쳐왔다. 내가 팥빙수 한 그릇 사 먹을 돈이 없어서 그런 것이 결코 아니다. 저번에 내가 나에게 책 한 권 보내달라고 했다. 요즘 가계 지출이 많아서 내 책을 못 샀다고, 정말 미안하다고. 나는 책을 사서 정성스럽게 사인까지 해서 너한테 보냈다. 그런데 너는 그날 여직원들이랑 떼거리로 앉아 광고 사진처럼 비주얼 쩌는 팥빙수 먹방 사진을 페이스북에 올려놓았더구나. 여직원들이 너를 최고라고 치켜세운 댓글도 수두룩 달린 걸 봤다. 아무렴 내가 사정없이 쌌으니 최고였겠지. 그날 나는 결심했다. 올여름이 아무리 푹푹 찌고 졸라리 더워도 팥빙수는 절대 입에 대지 않기로. 친구야, 나는 괜찮다. 아무렇지도 않다. 여직원들에게 팥빙수 쏠 돈은 있어도 하필이면 책 한 권 살 돈 없는 게 우리 생활인의 슬픔 아니겠냐. 나는 내 여직원들의 여우 같은 예쁨을 저주할 뿐 결코 너를 중화하지 않는다. 친구야, 오늘 내 책이 네이버 메인 화면에 오늘의 책으로 떴다. 얼얼한 팥빙수를 먹는 것처럼 머리부터 발끝까지 짜릿했다. 상상 임신이란 말 들어봤지? 친구야, 나는 오늘 상상 팥빙수를 먹었다. 너는 입이 무거우니까 나의 상상 빙수에 대해 다른 친구들에게 말하지 않으리라 믿는다. 너나 나나 체면이 있는데 이 나이에 쪽팔까 저어댄다. 그런데 친구야, 정말로 맛있드나? 그 팥빙수? 미루나무 아래서 쓰는 편지 4. 늙은 적송 한 그루 지붕을 삼습니다. 햇볕을 엮어 울타리를 치고 뒤숲에서 불어오는 아카시아 향기를 쪽물에 개어 세상에 단 한 칸 방을 드립니다. 서툰 시로 지은 집 앞마당에 심은 노란 산수유. 홍매화가 봄이면 제일 먼저 소란을 떨겠지요. 그대를 위해 흰 목련과 보랏빛 라일락도 두어 그루, 미루와 나무, 두 아이가 타고 올라갈 살구나무, 감나무, 호두나무도 있어야겠지요. 우물을 깊게 파야겠습니다. 그러면 물이 달고 따뜻해지지요. 우물 속으로 노란 감꽃이 떨어지고 두레박의 이끼들은 햇볕에 몸을 말리고 이팝꽃 그늘 같은 희고 조용한 날들이 흐릅니다. 이랑이랑 밭을 일구고 흙을 밟으며 씨앗을 뿌리다 보면 우리 삶의 굴곡도 조금씩 밭일랑을 닮아가겠지요. 그대의 발과 나의 손이 돌과 자풀과 흙덩이가 되고 홈이며 쟁기처럼 아름답게 무디어지고 달아가겠지요. 그대는 멀리 강가의 미르나무들을 바라보고 나는 그대 눈을 들여다봅니다. 그대는 나의 눈길을 받으며 웃음 짓고 나는 그대가 눈부셔 그만 눈을 감습니다. 그대를 너무도 사랑해서 생각 속에서 한 세상 홀로 잘 살다 갑니다.
임진강에서 보내는 편지. 밭에서 수확한 옥수수와 감자를 삶아 늦은 점심을 들었습니다. 몸 안에서 풀벌레 울음소리가 청명하게 들립니다. 아코디언의 주름간처럼 창자가 접혔다 펴질 때마다 지나온 계절의 숨결이 푸르게 공명합니다. 강물이 눈에 띄게 줄고 드세던 개망초 무리가 수척해졌습니다. 아직 고구마 넝쿨이 성장을 멈추지 않고 붉은 황토를 삼키듯 나아갑니다. 지금은 언제 고구마를 캐야 할지 가늠하며 마지막 햇살을 등허리로 받아내고 있습니다. 지난번 감자 수확은 미루다 한참 늦어졌습니다. 누군가를 놓치고 후회를 사는 일처럼 지금도 흙 속이 잘 보이질 않습니다. 무엇 하나 서툴지 않은 게 없습니다. 1인분의 슬픔 2. 몇 숟가락 국물을 삼키자 그녀 생각이 뜨거워졌다. 뜨거운 국물에 밥을 말아 먹을 때 불쑥불쑥 생각 밖으로 뛰쳐나오는 사람. 목구멍 속으로 밥을 밀어 넣을수록 허기지는 사람. 아파 죽겠다는 소리가 터져 나올 것 같아서 그 소리를 막으려고 뜨거운 국물을 막무가내로 삼키게 되는 그런 나쁜 사람이 내게 있다. 어떤 통증은 감염된다. 버스를 타고 가다가 라디오에서 흘러나오는 낯익은 대중가요 한 소절에 버텨온 일상이 무너지는 방심의 날이 있다. 미처 이별의 우물을 메우지 못한 탓인지 노랫말이나 운전수 탓은 아니다. 그래서 면역력이 약화됐을 때 버스나 전철을 타지 않고 나는 걷는다. 걷다가 늦은 점심을 먹으러 식당에 들어가 메뉴판을 살필 때 슬금슬금 병균이 침투한다. 김치찌개도 순대국밥도 순두부 백반도 그녀와 같이 먹던 것들이다. 지금은 1인분의 밥을 먹으며 나는 강해져야 한다. 그러나 아무리 뼈다귀 해장국을 먹고 소머리 국밥을 먹어도 내 정강이 뼈는 강해지지 않는다. 약국에 들러 바카스를 들이켜고 우르사를 삼켜도 뜨거워진 통증 후 피로는 호락호락 가시지 않는다. 소울 푸드. 나는 가능하면 말하지 않으려고 하는 게 있다. 음식 이야기다. 음식 이야기를 꺼내면 틀림없이 어머니와 이어질 것이고 그리움의 포크레인이 내 어린 영혼의 우물을 사정없이 팔 것이고 눈물의 지층을 건드려 자칫 나를 곤란에 빠뜨리게 할 것이기 때문이다. 그런데도 음식 이야기를 꺼내는 이유가 있다. 한 친구가 내게 소울푸드가 무엇냐고 물어왔다. 흑인 노예들이 고향을 그리워하며 불렀던 연가처럼 고향을 생각하면 떠오르는 엄마의 손맛, 집밥과 같은 잊을 수 없는 영혼의 음식이 누구에게나 있을 것이다. 친구의 물음 때문에 한동안 잊고 있었던 어머니의 음식 몇 가지를 떠올리며 헛헛한 입맛을 다셨다. 나는 어머니의 음식 솜씨를 눈으로 보고 익혀 조금은 요리를 흉내내는 편이다. 나는 추어탕을 좋아해서 가을이면 천천히 시간을 들여 추어탕을 끓인다. 우거지를 삶고 들깨와 청양고추와 마늘을 갈아 넣고 된장과 찹쌀가루를 풀어 넣어 끓여낸 남도식 추어탕은 그야말로 명불허전이다. 단지 문제가 있다면 양을 통제할 수가 없다는 점이다. 이웃집에 나눠주고도 하숙생들이 며칠씩 추어탕을 먹어야 하는 불상사가 있다. 서울에서는 쇠고기를 넣고 텁텁하게 미역국을 끓이는 데 반해 어머니는 꼬들꼬들 말린 서대 생선을 넣고 미역국을 맑게 끓여냈다. 1년 동안 하숙집에서 눈총받으며 살다가도 서대 미역국으로 차려낸 아줌마의 생일상 한 번이면 모든 게 퉁쳐졌다. 내 요리를 맛본 사람들이 칭찬을 아끼지 않는데도 불구하고 전혀 만족하지 않는 한 사람이 있다. 바로 나 자신이다. 내 몸의 기억은 오직 엄마의 맛에 풍향계를 맞추고 있기 때문이다.
아무리 그 맛을 흉내내려고 궁리해보고 마음을 기울여도 엄마의 그 맛이 나질 않는다. 그래서 나는 나의 요리를 먹을 때 조금씩 슬픔 쪽으로 기운다. 그래서 점점 요리를 하지 않게 되었다. 대신에 나는 엄마의 맛이 그리워지면 누나네 집에 간다. 홍어 무침이나 낙지 연포탕이나 장어탕이나 쑥 버무리가 먹고 싶다고 누나에게 전화를 건다. 그렇지만 미리 해놓으라고 보채진 않는다. 나는 가서 누나가 시키는 대로 불을 떼거나 재료를 다듬거나 한다. 그 조리 과정에서의 참여는 나를 충만하게 하고 그리움에 젖게 한다. 음식이 익고 조리되는 냄새를 맡으며 나는 행복감에 빠진다. 그 시간 동안 다시 엄마의 아들로 돌아가 천진난만해진다. 그 음식은 내 몸에 와서 살과 피와 뼈와 마음이 된다. 내 거친 영혼을 정화한다. 어떤 존엄하고 신비한 힘이 엄마의 음식에 들어있다. 그 음식이 내 생명을 관장했다. 내가 받았으나 당신에게 되돌려주지 못하는 도무지 흉내낼 수가 없어 목임에는 당신이 내 입에 넣어준 한결같고 더운 탄환이 박힌 자리. 전쟁에서 긴 전쟁을 치르고 돌아온 노병들 중에는 몸 안에 박힌 탄환을 그대로 둔 채 아무렇지 않게 살아가는 이가 있다고 한다. 탄환이 박힌 부위가 곪고 썩어 들어가면서 지속적으로 통증을 유발할 텐데 어떻게 그 삶이 가능할지 상상이 안 간다. 그런데 우리 몸은 스스로 방어할 줄 알아서 탄환이 박힌 살둘레를 딱딱한 물질로 싸서 무독화, 즉 독을 없애는 일을 수행한다고 한다. 탄환이 박힌 부위를 딱딱하게 석질화시켜서 주변의 조직에 해를 끼치지 않도록 몸이 본능적으로 작동하는 생리 현상이라는 것이다. 조개에서 인공 진주를 만들어내는 것도 이와 같은 원리다. 살 속에 파고든 이물질을 방어하기 위해 비상이 걸린 조개는 진주 성분을 지속적으로 분비하게 된다. 진주의 성분이 바로 탄산칼슘인데 이것을 우리는 흔히 석회질이라고도 부른다. 석회암을 분쇄해서 얻는 석회석 분말을 탄산석회라고 한다. 농부들이 농작물에 칼슘과 철분을 보충하기 위해 이 석회질 비료를 뿌린다. 내가 가끔 나에게 뿌리기도 한다. 내가 만난 많은 사람들은 몸 안에 탄환 하나씩 지니고 살더라. 나만 상처 입은 짐승이 아니더라. 낯빛이 평화로워 보이고 마음이 고와서 그가 말하기 전에는 보이지 않을 뿐이더라. 몸에 박힌 탄환을 진주로 만들며 살아가고 있더라. 그 푸른 독의 시간을 영롱하고 맑은 시간으로 바꿔낸 대견한 인생들이 내 곁에서 살아가고 있더라. 그리운 편지 1. 밤새 눈이 내렸습니다. 아무도 읽지 않는 시집의 표지처럼 차분하게 쌓였습니다. 적설은 편지지 같아서 나무들은 꾹꾹 눌러 쓴 글자인 양 박혀 있습니다. 나는 당신이 보낸 설경을 읽다가 행간에 숨겨둔 암호들을 찾아냅니다. 그것은 느낌표 같기도 하고 화살표 같기도 하고 맑은 소리가 나는 음표 같기도 합니다. 아련한 귤빛 가로등이 지시하는 대로 눈길을 따라가면 당신이라는 그리움의 포구에 다다르겠지요. 답장을 보내지 않으려 무던히도 애썼습니다. 기다림이 없다고 나무랄까봐 참아보려 했습니다. 그런데 내 그리움이 호랑가시나무 열매처럼 붉어서 우체국에 갔습니다. 이제 돌이키기는 힘듭니다. 수암을 상자에 담긴 날을 기다려주면 좋겠습니다. 우편 배달부의 자전거 울륜이 더운 숨을 토하며 비탈길을 오를 때 거친 눈보라가 지쳐 있기를 바랍니다. 봄의 주소지에 햇살의 씨앗을 고르며 당신이 여전히 살고 있기를 바랍니다. 눈에서 새 잎 냄새가 납니다.
어머니께 보내는 편지. 어머니, 그 여자 기억나세요? 내가 20살 때였지요. 비가 오는 날이면 집에 전화를 걸어오는 여자가 있었습니다. 전화기가 안방에 있어서 어머니가 전화를 받아서 내게 바꿔주곤 하셨지요. 이제 기억나세요? 아들을 사랑했던 목화꽃 같은 여자 말이에요. 하루는 여름비가 가득히 내려 앞마당이 물에 갇히고 있는데 전화벨 소리가 울렸지요. 나는 그 여자인가 보다 생각하고 아래채에서 안방마루로 뛰어갔는데 당신이 조곤조곤 그 사람과 통화를 하고 있었습니다. 그날은 전화를 바꿔주지 않았습니다. 나는 나중에 그 사람에게서 들었습니다. 엄마가 존경스런 분이시더라고. 학생인 나와 어쩔 요량인지 물으시고는 마음 다치지 않게 해달라고 당부하셨다고. 입대를 앞두고 그 사람과 헤어져 몹시 아파하고 있을 때 당신이 나를 나무라셨습니다. 앞으로 살아가면서 아플 일이 얼마나 많은데 있는 일 하나를 못 견디느냐고. 사랑 없는 일로 수없이 괴로워야 할 텐데 사랑한 일로 그리 괴로워하느냐고. 제대한의 여름, 흰 깨꽃이 눈부시게 핀 밭에서 당신이 내게 물으셨지요. 이제 괜찮자? 나는 아무 말 없이 고개를 끄덕였습니다. 결혼해서 애도 낳았다나 봐요. 하고 말했더니 당신이 그러셨습니다. 인연대로 되는 거다. 그렇지만 다 잊지는 말어라. 나는 지금도 왜 그때 당신이 다 잊지는 말라고 하셨는지 그 속내를 모릅니다. 다 잊지 못할 것을 미리 알아서 못 잊더라도 괜찮다고, 뒤에 올 사람에게 죄가 되는 게 아니니 괜찮다고 그리 말씀하신 거라고 짐작해 볼 뿐입니다. 당신은 강물 같았습니다. 어떤 구비를 만나건 개의치 않고 묵묵히 흘러갔지요. 마치 운명이 정한 길이 아니라 당신이 가는 길이 운명이 된다는 듯이 당신은 뒤돌아보지 않고 당신의 길을 열며 흘러갔습니다. 내가 당신이었다면 그 남루한 살림을 팽개치고 수없이 역류하며 소용돌이 쳤을 것입니다. 비가 오면 오는 대로, 눈이 내리면 내리는 대로 당신은 그치기를 기다렸습니다. 그러면 언제 그랬냐는 듯 햇살이 비추고 묵은 가지에서 새싹이 돋아났지요. 그 사이 당신은 부엌으로가 우리를 먹여 살리려고 더운 밥을 차려내셨지요. 내게 더운 심장이 남아있다면 그건 당신이 평생 지어준 뜨거운 밥 덕분입니다. 사랑이라는 말은 입 밖으로 내뱉기 참 쑥스럽고 어려운 말 중에 하나이고 꺼내면 비밀이 들통나는 것 같아서 늘 감췄던 말 중에 하나입니다. 당신의 사랑은 형체가 없습니다. 지극에 이르면 모든 것이 무아되듯이 사랑의 형체도 사라지고 사랑의 율격도 흩어지는 것이라고 나는 여깁니다. 어른거리는 꽃그늘처럼 그늘을 흔드는 바람처럼 그저 있을 뿐 보이지 않지요. 나는 당신이라는 너른 우주에서 사랑을 누렸고 사랑하며 여기까지 왔습니다. 사랑은 어디론가 누군가에게 흘려보내야 하는 에너지이고 파장이어서 내 안에서 사랑이 우물처럼 차오르고 출렁거릴 때마다 나는 먼 바다로 나가고 싶어 열꽃이 피고 몸살로 뜨거워지곤 했습니다. 일생 동안 사람이 먹고 마시고 소비하는 사랑의 양이 몇 수레인지, 꽃 피우고 시들고 열매 맺고 다시 씨 뿌리는 일이 몇 차례인지 나는 모르겠습니다. 모르면서 나는 당신이 농사지은 사랑을 축내며 염치 없이 살아왔습니다. 당신이 안 계신 동안 잘한 일은 기쁘지 않았고 억울한 일은 길게 억울해하지 않고 놓아버렸습니다. 자랑할 사람도 일러 바칠 사람도 없어서
그 일들이 다 싱거워졌습니다. 당신 살아계실 때는 용기를 내지 못하다가 당신 가시고 나서야 아들은 책 한 권을 엮었습니다. 책을 쓰다가 가끔씩 눈물을 적셨습니다. 어머니라는 말을 쓸 때, 밥이라는 말을 쓸 때, 사랑이라는 말을 쓸 때 가슴에 시린 바람이 불어왔습니다. 그 말들이 모두 같은 눈물의 씨앗에서 발아한 말의 숲인 줄을 처음으로 알게 됐습니다. 어머니 누워 계신 무덤가에 가서 자랑 삼아 책 몇 줄을 읽어드리고 싶었으나 그리하지 못했습니다. 어머니 바람대로 남루를 집삼아 떠도는 가난한 시인이 되지는 않았으나 뿌리 깊은 생활인이 되지 못해서 죄스러워 그랬습니다. 나는 어머니 몰래 어줍잖은 삼류 시인이 되었습니다. 당신은 아들 하는 일에 한 번도 이래라 저래라 간섭하신 적이 없으셨습니다. 딱 한 번 내가 글 쓰는 대학에 가겠다고 하자 나를 조용히 불러앉히고는 나는 내가 밥을 굶지를 않기 바란다고 하셨지요. 나중에 내가 쓰는 글이 내 밥벌이가 되면 그건 행복한 일이 아니라 내가 못 견디는 일이 될 거라고도 말씀하셨지요. 나는 당신이 한 번도 가난을 탓하지 않으셔서 가난이 당신의 영혼을 좀먹지 않았을 거라 생각했습니다. 그래서 나도 가난 같은 건 무시하고 내가 원하는 삶을 살아도 될 줄 알았습니다. 그 어떤 것들보다 맨 앞자리에 놓이는 것이 밥이라고. 당신이 나를 붙들고 어둡고 두려운 얼굴로 숨죽여 얘기하셨을 때에야 나는 당신이 금기처럼 한 번도 말하지 않고 숨겨온 가난이 얼마나 막강한 지위를 가진 건세이고 속박인지를 비로소 알게 됐습니다. 다행입니다. 나는 글 쓰는 일로 밥을 벌지는 않습니다. 그런데 슬프기도 합니다. 좋은 글을 쓰는 이름 높은 시인이 되어 당신께 자랑할 수 없어서. 지금은 겨울이 슬금슬금 뒤로 물러서고 노루기, 얼레지, 제비꽃, 처녀치마, 꽃다지 무리를 앞세우고 가녀린 봄이 앞으로 나서고 있습니다. 산등성이마다 진달래가 터지고 생강나무 꽃이 병아리 깃털 같은 꽃잎을 파닥거립니다. 또 한 계절을 살아낸 내 모습이 거울 속에 있습니다. 거울을 들여다볼 때마다 마음의 주름은 안 보이고 흰 머리카락과 눈가의 잔주름과 인중에 스며든 고집이 보입니다. 늙어감을 확인하고 받아들이는 일은 참 슬프고 우울한 일입니다. 연년이 나이 들어왔는데 이것이 마치 어느 날의 느닷없는 일처럼 여겨지는 것은 아마도 어머니 안 계신 걸 알고 내내 참았던 늙음이 이제야 마음 놓고 한꺼번에 들이닥치는 게 아닌가 싶습니다. 올해는 잔문 나부랭이를 쓰느라 절집에 머물다 생일을 맞았습니다. 이젠 생일이 되어도 아들에게 당신께 전화를 드리라고 하지를 못합니다. 당신의 어여쁜 손녀가 그 낭랑한 목소리로 할머니, 우리 아빠 저희에게 보내주셔서 감사합니다 하고 참새처럼 지저귀는 목소리를 들려드릴 수 없어서 그 전화 한 통을 당신에게 걸 수 없어서 그 삶과 죽음의 아득한 거리가 서러운 일이 되었습니다. 일생이 사랑인 직업, 어머니라는 직책을 한 번도 내려놓지 않으신 당신을 아들은 살아갈수록 그리워합니다. 당신 덕분에 세상에 와서 나는 붉게 사랑을 했습니다. 사랑하는 이를 목숨처럼 여기며 살았습니다. 잘못된 길에서 잘못된 사랑도 했습니다. 그 모든 나쁘고 좋은 사랑과 이별의 일들이 화사한 어제의 일이 되었습니다. 그래도 아직 내게 남은 몇 날이 있으니 웃으며 쓸쓸함이며 회한마저도 격렬하게 사랑하며 살다 가겠습니다.
메마르지 않는 당신의 영혼에서 흘러내린 사랑의 물로 마지막 한 떨기까지 염염한 꽃을 피우고 가겠습니다. 사랑이 끝나면 나도 여기에서 사라지고 없을 그토록 붉은 사랑의 사명을 마치고 당신 곁으로 가겠습니다. 당신을 사랑합니다.